မင်္ဂလာပါရှင်။ Kim Entertainment Channel ရပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုပါရစေ။တိုင်းဝတ္ထုဇလံကောင်းလေးတွေကိုကျမတို့ Channel ရပရိသတ်များအတွက်နေ့စဉ်တင်ဆက်ပေးသွားမှာဖြစ်ပါရစေရှင်။ဒီကနေ့ပရိသတ်တွေကိုစာရေးဆရာမောင်နှင်းစွေရေးသားထားတယ်။မိုးချိုးရောင်စင်တိုင်းလူလင်ဇလံရဲ့အပိုင်းသုံးကိုတင်ဆက်ပေးကြပါရစေရှင်။ဇလံလေးကိုခုပဲလိုက်ပါပြီးတော့နားဆင်ပါအောင်နော်။ Champion Fire တလပေါ်ပါစွာနဲ့လမ်းရှောင်နေတဲ့အဖိုးကိုမှီအောင်လို့မနေ့အတင်းပြီးတော့လိုက်နေရတယ်။သူရဲ့ရှင်ဆောင်ကတော့နှိတ်ချမြင့်ချနေဖာဖို့ထိုးထားတယ်လို့ဖြစ်နေပါတယ်။နေရာလဲကြဲကြဲတောက်ပူပြင်းနေတာဖြစ်တော့သူရဲ့အာခေါင်ကချောင်းတွေးနေတယ်။အရေးကောင်းကောင်းတနေရာရောက်တော့တကောလုံးအပတ်တရာပြစ်လိုက်ပြီးတော့ရှည်အေးတစ်ခွက်ကိုတကြိုက်တည်းမှော့တောင်ချင်တဲ့စိတ်တွေ၊ကြံဖန်ဖေးရဲ့စိတ်တွေဖြစ်ပေါ်နေတယ်။တဖြည်းဖြည်းနဲ့ရေတောက်ချင်တဲ့စိတ်ကထိမရအောင်ဖြစ်လာတယ်။အဲ့ဒါနဲ့ကြံဖန်ဖေးကအဖိုးရဲ့အင်းကြီးစာကိုနောက်ကဆွဲပြီးတော့အဖအဖအဖိုးကဂျမ်ပန်ဖေးကိုလှည့်ကြည့်ပြီးတော့လမ်းလျှောက်ရလိုက်တယ်။ဟာလူလေဘာလဲကွာမင်မောနေပြီလား။ရောက်ကနေပါပြီကွာ။အရှင်နာလေးကြတော့ဖះเจ้าမြတ်တစ်ခုရှိတယ်။အဲ့ဒီเจ้าမြတ်မတို့တညာအိတ်တာပေါ့မှတ်ဘူးလား။အာတင်တာလာမလူလေးရ။အဖိုးကပြပြစွစွနဲ့ရှေ့ကိုခီးဆက်တယ်။ဂျမ်ပန်ဖေးဘာမှစမပြောနိုင်တော့ဘင်းနဲ့အတင်းပြီးတော့အဖိုးကိုနောက်ကနေခတ်တွတ်လိုက်လာခဲ့။အချိန်တန်ခဲ့ကြတော့သူတို့နှစ်ယောက်ခီးဆက်ကြပြီးရင်တော့နေ့နေဆောင်ချိန်တော့ဖခင်ကြောင့်ပြက်တစ်ခုကိုဆောက်ရောက်လာတယ်။ဖခင်ကြောင့်ပြက်ကလမ်းခီးမှာတော့ခရီးသည်တွေရန်နာဖို့အတွက်စာလုံးထားရှိပြီးပြုတ်ပြင်းမောမန်နဲ့သူကင်းမိတာလဲကြားပြီးတွေ့ပါတယ်။အမောအုပ်စုတရားအပြည့်အစုံမရှိတော့သလို။နေရမှာရှိတဲ့စေသားတွေကလည်းအယောင်သေးမပြည့်စုံတော့ပါဘူး။ဒါပေမဲ့တဲခုပေါ်အတွက်အချင်းလေးကောင်းမွန်တရာကိုတွေ့ရတယ်။ဂျမ်ပန်ဖေးဟာဖခင်ကြောင့်ပြက်ကိုမြင်လိုက်ရတာနဲ့အားတက်ပြီးတော့ခြေကုန်းတုပ်ပြီးကြောင်းပြက်ထဲကိုတရီးတရံဝင်လာတယ်။ချက်ချင်းပဲအခန်းတောင်ကနေခြေပြက်လက်ပြက်လှဲချာလိုက်ပါတယ်။အဖိုးကတော့ဂျမ်ပန်ဖေးရဲ့နှပေးမှာအသာထိုင်ပြီးတော့ဂျမ်ပန်ဖေးရဲ့ချွေးတွေဆိုးရွှဲတဲ့မျက်နှာကိုစိုက်ကြည့်တယ်။အဖိုးအနေနဲ့ရိုးသားပြီးတော့ဟန်ဆောင်မှုကင်းလာတယ်။စိတ်စေတနာကောင်းမွန်တဲ့ဂျမ်ပန်ဖေးအပေါ်မှာခင်တွယ်နေမိပါတယ်။သူရဲ့အင်းကြီးအတွင်ကအဝတ်တထည်ကိုထုတ်ယူပြီးတော့ဂျမ်ပန်ဖေးကိုလမ်းပေးတယ်။ကဲဒီဝတ်နဲ့ချွေးတော့လာအောင်လုပ်လေ။ဂျမ်ပန်ဖေးကအဝတ်နဲ့သူ့ရဲ့မျက်နှာမှာရှိတဲ့ချွေးတွေကိုတုပ်ပြီးတော့အဖိုးကိုပြန်ပေးပါတယ်။အဘရဲ့အခုနေများရှိအေးအေးလေးတစ်ခွက်လောက်တောက်လိုက်ရရင်ဘယ်တော့ကောင်းမလဲဗျာ။မှတ်ဘူးလားပါ။အဖိုးကဂျမ်ပန်ဖေးကိုပြုံးမိကြည့်။အေးကွယ်ကောင်းတာပဲ။ဒီဖခင်ကြောင့်ပြည့်ရဲ့အနောက်ဘက်မှာတော့စမ်းချောင်းတစ်ချောင်းရှိတယ်လူလေ။အဲ့ဒီမှာရေးသားခပ်ပါလားရော့ဒီဝါကြီးတောက်ကိုယူတာဂျမ်ပန်ဖေးဟာရေစူးတဲ့အတန်ကိုကြားတော့လဲနေရကချက်ချင်းထောက်ပြီးတော့အဖို့ပေးတယ်ဝါကြီးတောက်ကိုယူပြီးဖះเจ้าပြည့်ရဲ့နောက်ပတ်စီကိုအပြေးလွှားထွက်လာပါတယ်ဖះเจ้าပြည့်နောက်ပတ်ပေတရာလောက်မှာတော့ရေတွင်းတွင်းစီးစင်းနေတဲ့စမ်းချောင်းကြီးကိုတွေ့ရတယ်စမ်းချောင်းအတွင်းမှာတော့ရေစီးတန်ကဂျမ်ပန်ဖေးအဖို့အင်မတန်မှတာယာနာပြောပဲကောင်းလာတယ်တေးတန်တပုတ်လာနားထောင်လို့မပေါအောင်ပါပဲဂျမ်ပန်ဖေးကစမ်းချောင်းထဲကိုအပတရာခုံစင်းရပြင်လိုက်ပြီးမှသူ့ရဲ့ခြေလမ်းကိုရှင်းလိုက်တယ်သူရေလွန်တောက်ချင်နေပြီဖြစ်တော့အဖို့ကိုဦးစားပေးတောက်ပြီးမှသူတောက်တဲ့နေလို့တွေးမိတာကြောင့်ပါပဲအဲဒါကြောင့်အချင်းလင်းဆုံးတနည်းအားကစမ်းရင်ကိုဝါးကြည့်တောက်ထဲမှာဖြည့်ပြီးတော့ဖះเจ้าပြည့်စီကိုအမြန်ဆုံးပြန်လာတယ်သူ့ရဲ့လှုပ်ရှားမှုအလုံးစုံကိုအဖို့ကစောင့်ကြည့်နေတာကိုတော့ဂျမ်ပန်ဖေးမသိပါဘူးဖះเจ้าပြက်အတွင်ကိုဂျမ်ပန်ဖေးတက်ရောက်လာတဲ့အချိန်တော့အဖိုးကစောစောထိုင်နေတဲ့နေရာမှာအေးအေးဆေးဆေးထိုင်နေတယ်။ဂျမ်ပန်ဖေးဟာဝါကြည့်တော့ကိုအဖိုးကရွရွတေးတေးလမ်းပေးတယ်။အပကြီးရတဲ့အေးတာပဲ။တလိုပြောတော့အဖိုးကဝါကြည့်တော့ထင်ကစည်ရီကိုတဆိတ်ဆိတ်တောက်တယ်။ဂျမ်ပန်ဖေးကအဖိုးကိုတောက်တောင်ကြည့်ပြီးတော့ပို့ပြီးရေစာလာတယ်။သူရဲ့ပါစက်ထင်ကတတွေးတွေကိုအလိုလိုမျိုးချတယ်။အဖိုးကရေကိုအားရပါရတောက်ပြီးတော့ဝါကြည့်တော့ကျမ်းဖန်ဖေးကိုပြန်ပေးတယ်။စံရတော်တော်အေးတော့ရှင်နဲ့အေးသွားတာပဲလူလေးရာမင်းရောတောက်ပေးပေးလား။ကျမ်းဖန်ဖေးဟာအဖိုးကိုခေါင်းခါပြပြီးတော့အခုတောက်တယ်လေအပါ။ပြပြောဆူဆူနဲ့ဝါကြည့်တော့ကိုပါဆက်တွင်မှတိတ်ပြီးတော့အပတရားတောက်တယ်။တောက်စင်စောနဲ့အားရပါရတောက်ပြီးတော့ကျမ်းဖန်ဖေးတရားရေသီးသွားတယ်။လူလေးကတကယ်ကိုလောကြီးရာကိုရေသိမ့်စာနေတဲ့အချိန်မှာဖြည်းဖြည်းတောက်ရတယ်ကွယ်။အဲ့ဒါလူလေးအတွက်တင်ငန်းစာတစ်ခုပဲမှတ်ထားဘယ်ရောက်ဆိုလိုချင်စောအားကြည့်ရဆိုရဒုက္ခရောက်တတ်တယ်ဂျမ်ပန်ဖေးဟာအဖိုးရဲ့စကားကြောင့်ရှက်သွားတယ်
อะไรจะตุยันจะนานี่ยังตัวเลยอ่ะพ่อกูเสพยงเพียงจะไปอ่ะเขาเก็บมาปะจะนอนเต้เต้จะจำมาตาทามาไหมเปลี่ยนไปอ่ะในวันจีดาวที่อาชีวะทุกพี่พี่ตัดเลยชีสามจีตัวเราจำเป็นฟีวันจีดาวกูพยายามจะยามอัตตาอยากทำทั้งไปอ่ะพยายามจะเปลี่ยนกูเทียนช่างทั้งหลายเก็บมาเลยพยายามจะนามาโรแต่การเจ้าที่ยามยามสว่าตัวอยากไปแล้วเนี่ยจะไปจะไปก้าวอะไรอะไรนะพยายามจะเจ้ามามีมวยไปอ่ะในอุตตามีลงใจ อะไรนะพยายามจะเจ้ามามีมวยไปอ่ะในอุตตามีลงใจอ่ะพ่อก็แล้วมาชีวิตจีว่าตัวยามาเวชุลาร์ในสิขาเจ้าเดียวสั้นๆสั้นๆสาบยานีว่าจีตาอัดจังอ่ะชีกูอวตารไปอ่ะมีบ่นามาทายนี่อะไรนะพ่อก็จำเป็นฟิวกิวนาตัดจิตอัตตาในเลมีบ่ายเกลุเลยไม่อยากที่จะเสนอเพราะว่าพี่จะว่าลุเลียจีอาราลุเลียน่าจะว่าตายาเรื่องมือเชีย จำเป็นฟิยาอ่ะพ่อยังไม่คงจะที่จะเสนอเพราะว่าเป็นจุ้ยมีจนเอามาตีไปอ่ะทุเรศจะเราไม่ใช่ว่าป่ะจนเอามาไม่ได้เราเปล่าไม่สวยเนาะจนเอาพังยังไงมีกันยาละวะจนเอาแต่ฉันเราโตมาช่วยกันแม่กายเล็ดเสน่ห์กวนลงเก็บไว้มีบ้านในป่าสละวะหูเปลี่ยนยูสมาจนเราเองมาไว้ช่วยกันแม่กายดาวเรียนเล็ดเสน่ห์แต่สว่าไว้จนเอาเรื่องส่งทับยี่กันลูกจนเอาละลาละวะจนเอาตัวยาวยาวกะ แล้วเมื่อวานนี้ขอพี่รอสามชาวเก็บมาเลยอะไรมวยซาบีนี่เล่นในลาวนี่อย่าพี่รอจนอสัตว์เนี่ยตาช่วยมารอจนอรุณีเรนนี่เองโอช่วยกันแบ่งกันดาวเรื่องลาบยามพี่รอจนอมวยซาบีอุตตาดาวยามาเลยจนอมวยซาบีอาจจะนอเวลาบางงานนี่ทับยี่ขันลูกจนอจุดยาเจงงั้นแบ่งกันเลยก็ลุ่นลาเกล้าวะไอ้ลุงเนี่ยจุดยาเจงจ้ารอเลยอาจจะเป็นเรื่องลิชาตัวจนอตุสัยเอาขอพี่รอ สายเลือดมาเลือดตาวันนี้ใครมาเลยจะเอาเลือดมาเลือดกูเลือดไปยาไปไหมลิชาท้องจะเอาตายยังไม่ช้าเช็คมาเลยป่ะตัวเดมิจิฮวาส่วนนี้จะโน่เนี่ยบางน้ำมันยิ่งชาลูไปแต่หมดทามาเลยจำเป็นฟิอาตัวยาสกาวจะไปที่ซานในเช็ดตัวยาสิเทมาโรจิฮวาก็ทูตที่ยานในมีเลยจิฮวาก็ตัวพ่อมาอารมณ์มาเข้มงวดจะจ่ออคุลุมาเปียวมาสูเน่จำเป็นฟิอาเปียวตัวเรื่อง ตัวมันเนี่ยเป็นลูกคนสายอเมริกันส่วนจุ้ยมีรายชื่อเนี่ยหน่อยอะไรจ้าสิ่งที่อาจีว่ามาเปล่าเปล่าลูกเปล่าเปล่าเลยอ่ะพ่อก้าจำเป็นฟิอาสกาวจ้าเลยจ้าก็ยูน่าตั้มไปบ่เลยสกาวเลยก็ยูจะใส่เนื้อหนาทำเลยจำเป็นฟิอาสับไปอ่ะตัวเราไม่ต้องส่วนเนี่ยนี่ยาร์สส่วนไม่จะน้องสิ่งที่มารอช่วยกันแบ่งกันเอาแต่เนี่ยเดียวมันไม่บ่เอาไปอ่ะจะน้องปวดเจ็บท้าเลยตัวเราเย่จุ้ยเดียวแต่เนี่ยจะน้องเป็นสัมเมลูแต่เนี
ช่วยงั้นไงเจ้าเยสันนี่งั้นพี่ชี้จมูกอ่ะตัวเราเขาเว็บบุ๊กเต็มจะพยองนี่ละป่ะยังจะน้องมีบ้านน้าบ้านเนี่ยมวยสามพี่อ๋อเสียเสียสัตว์ตับเจ๊กเลยช่วยงั้นไงเนี่ยวัวยันจะเนี่ยตัววัวจะน้องเสกุนี่รองอ่ะคุณลูกอ่ะป่านเนี่ยมีอะไรไหมส่งยาระป่าวไปเพื่อเพื่อที่หัวเป็นจีเนียนี่ชอบตัวไหนเนาะจะน้องจวนแล้วเสียเป็นนามีจะมีอะไรอีหลับบ่ป่ะยังอ่ะพ่อก้าจำเป็นเฟียสกาวกาวจะเสียสันนี่น้าใส่ทางนี่ อาจจะเนี่ยเราได้เสียตัวเราแต่การจับเด็กมิสเวลล์เนี่ยต้องอุตส่าห์เลยแล้วเราตัดใจเสียมือพ่อกับสาดเด็กผิวคุยอะไรประมาณนี้นี่บ้าหรือเลยจำเป็นไหมไม่ยังไม่บ้านนะป้าป้าลูกกันเลยเราได้เลยแต่ลูกกันเนี่ยปัตตาโมชิลาจำเป็นไหมอ่ะตัวยังกังวลตาเสียมือจะนับยังจังดูเลยแต่มาเดียบ้าป้าแต่ลูกกันเนี่ยเลยเป็นลูกมันเป็นตัวลูกที่น่ามาไหมอร่อยจะนอนตะกันเลยเงี้ยเดี๋ยวเราเตะเลยมันไม่บ้าป้าอย่าง อ่ะพ่อก้าจำเป็นไหมอยู่บ้านมาสมัยไม่รู้บ้างจะห้องห้องเนี่ยเจ้าหลังนี่มีเจ้าเดียวเสียงวันสามสว่างในจีนี่เลยเนี่ยตาอาจารย์จ้าสก้ามาพิวไปในใจตัวเบี้ยนี่เสียวเดียพ่อก้าเก้ากางงานนี่ดูเลยไม่ใช่พาลูกแม่ลูกใจไม่ทันเลยจำเป็นไหมอ่ะตัวมาจุ้ยมีดีเรียนไม่ก่อนเลยป้าเบี้ยพิวยามันเลยพิจารณาเลยตัวมาจุ้ยมีดีเรียนไม่ก่อนพิจารณาป้าเบี้ยพิยามันไม่ตีบ้างอาจารย์จารุมา ป้ามาชี้ยาเราไม่ใช่บ้าป้ายาแล้วเราเสียเราหูเป็นพี่เนี่ยลดจากตอนนั้นบุตรที่กาบ้าไปปีรอตามเป็นยาเรตินจ้าเป็นไหนไหมชาวเลนจ้าหนุ่มสิวไม่ชาวยาเราตัวปีรอตามเป็นยาเต็มแล้วเสกุเลยที่ก็ลดจะโน่ชาวเลนจ้าหนุ่มยาเล็กขันปีรอเต็มจ้าเป็นไม่สวยเนาะจะโน่ยิ่งมันจะเปลี่ยนมาเป็นบ่อนอ่ะป้าอ่ะพ่อก้าจำเป็นไหมสกาวตายยาไปนานเท่าไหร่รู้เลยชาวเลนจ้าหนุ่มยาเจ้าเปียเล่ไปมาชีระ
aku hubung je ni ada mesu ini so, cakap la tu ame. Biro, langkir ya, tetapi yang lain siapa bu? Dodang caca kijang u cakap ya ma. Aji karo, guanam je ni u cakap biro tuan ayame. Tada bobi sura caca, si dia gua, aku suri lebar madrol itu ni suri le. Niji kain dah raya ni ane jama, lusa cakap ni le. Shaolin Hussan, wami ne. Solo kaji rile wami sopa yebu. Biro, nyemi kai nga, ale bai ngu, sila jare lu tatin trot ni re. Nyebi kai zura, seitam so so eme. Seitin no tindalo lo tate, ale nyano shi re. Duruwa le, andi atku wae kwe. Bapai pshipshe, lu le ya chanzi ame ba zi lu apa su ta ma re. Lu re ne paru ni ya, wudong miu tiro lanzang ma re. Aba wudong yao ye no, ale bai ngu dwame kiyo, lanyo bira po. Eh, tala wile kiyo, ป้าตั้งเป็นยามมาไม่ได้เดือดรุ่นเลยโอ้นู่นเนี่ยเคลิ้งเงี้ยเจ้าก้าตายอยู่ในเส้นเลยโอ้ที่นี่มั้งล่ะอ่ะพ่อก้าตู้ป้าตาพี่เอาตัวลูลูพี่เอาหนีไปมาจำเป็นฟิ้งกางอัตตากันพี่เอาจะมาลุเลยไม่ตั้งเป็นยามจะกวนลำยามไม่ได้เสมอจำเป็นฟิ้งอ่ะมันมีเรื่องทาร์เรพ่อเอสกันจังอ่ะอ๋อได้พี่เอามาพ่อเอ้ยเนี่ยน้ำยาวน่าเห็นเนี่ยจีบพี่เอาอ่ะป้าที่เขียวอะไรจันนอลีตั้งเป็นยามจำยามจันเลย แต่เมื่อจันโอชันดูรีบเสด็จช่วยงานแม่กายแต่งเป็นยาวจันโอลงว่ามันตื่นเสมออาบ้าช่วยตาดีจีเลยลูกเอาที่อับเสมอเลยจันโอลงว่าเอาตัวเองเลยอาบ้าตัดเต็มไปเมื่อส่วนจันโอจ้ะฉันจะน้ำมือจีช่วยฉันเลยเดี๋ยวยิ่งมาเจอมาวันตายาวาเลยขมยาจันโอไปตัวเป็นเล็กขมาอาบ้าเอ๋แต่งเป็นยาช่วยงานแม่กายวันนี้เนี่ยมาจันโอจะลงว่าจะมั่วชีวาเลยขมยาจำเป็นฟิ้งยาจะจำเป็นดูนับพักกูทำไปหรอ อ่ะพ่อเอ๋ยเจ้าสงวนแล้วเนี่ยเดินเจ้าจะสกันอะไรเดี๋ยวอ่ะพ่อเอ๋ยจำเป็นไปยังบุกของวันแล้วเนี่ยตาการพิโรสวยจุเลยจำเป็นไปก็ตัวเอ็ดเป็ดอุ้ยเพื่อตีมาพิโรตบ้องบ่าวเลยจำเป็นไปยังรู้วันตาแล้วเนี่ยเรื่องจ้างอะไรหูเป็นนักการต้องการกูรออ่ะพ่อเอ๋ยใจขาดไรจ้ากูเนี่ยยังไงก็อ่ะพ่อเอ๋ยตายเป็นยังเสียเนี่ยเนี่ยสุดาตุขมามีจ้าไม่ตัวอ่ะแล้วอ่านน่าจะเด็ดตัวพี่ตัว อ่ะพ่อกูตั้งเป็นยาเต็มใจไปปวดจากความบ้ามุขแค่นี้อ่ะกูรอตัวเองเสียบีมหัศจรรย์จิมาลุเลยแม่ตีบีเอาว่าไม่ตายเนาะไม่เอาอาบ้าเต็มไปมาตายกว่ากันจะกวาดเทวดาเต็มไปมาบีเอาตั้งเป็นยาไม่ตีได้แค่มาแม่เสียกระดิ่งกูจ้าไหมเฮ้ยเก็บบ้าจ้ามาอาบ้าเอ๊ะเสียขมยาอ่ะพ่อว่าตัวชัดเจนเสียอารมณ์ยังคงเรื่องจำเป็นฟีอ่ะกวนยังเป็นคนตัวจ้าตัวเลยแม่อาบ้าประตูสุราตีละจำเป็นฟีอ่ะ ป้าเปลี่ยนที่ยามมันไม่ตีมาไม่ตีมาไม่ตีก็มันลุเลยฮะฮะป้าเอ๋จันนอลงว่ามันตีมาเขมยาเปียวเต้นเล่ตีจะมาเอ๋อ่ะพ่อว่าไล่ไล่เล่เล่เปียวไม่ยอมมันตีจะมาเนี่ยกันเลยไม่ยอมเจ้าแม่สุรกิริยาไม่ยอมคุ้มเต็มไปไม่ตั้งกันเนี่ยปัตตาเปียวไม่ยอมเสียประตูเล่ลงไม่ใจเอเจ้ามาเจ้ามาเปียววันนี้สุรกิริย์ไปก็ไปไหนล่ะอ่ะพ่อเจ้าเนี่ยกิริยา ตัวจะเอาข้าเกลือกระดิ่งมีอุปสรรคไม่ลุ่มเนื้อเล่นทำไปไหมน้ำเนื้อเล่นกระดิ่งเจ้าเนี่ยจำเป็นไปยังเนื้อใส่ปอบบ่ได้เฮ้ยเก็บบ้าไปบ้าไม่ขมยาจันโอตันเนี่ยเล็บอยู่จันโอกระดิ่งตียาบ้าสิไม่บ้าเอ๋ไม่เอาไปเช่าเนี่ยแต่จากระดิ่งตีสารีรอไม่ไปสามเลยปั๊บจันโอเลยสุรอไม่ยังใส่ท่ามองยังผิวเส้นเลยเว้ยกูที่ตั้งเป็นยาเต็มไปร้านเลยแล้วคิดจะเช่ามาไม่จะเอาการเงินร่างไปลุ่มเลยเก๋กูไปซาเต็มไปไหม แต่ที่จะจากยุสับอยู่น่าอยู่วะจำเป็นไหมอ่ะอ่ะพ่อเอ๋ยมีนาโก้สู้สู้ใส่ใจจีบอยู่โอเคจันโอ้จูซาตีว่าไม่ขมยาอยากอะไรใจใส่ไปเลยพยายามจำเจ้าก้าจูเรียโต้จูมาที่สาวจ้ารับจีบอยู่ลายอย่างยัดเชื่อมพามุกอบจีว่ากางกุยท่าไหนมาเลยอะไรจ้าพยายามจำเจ้าเอ็ดเป็นปะก้าปกติมองไม่ได้สิ่งนี้เลยพยายามจำเจ้าเอ็ดเจ้ามารอแต่การเข้าใจก้าผู้ท้าเรามีบ่อย
เป็นแบบนั้นเนี่ยเกิดตั้งยาวอาจจะอุ้งส่งพี่พี่บ่ไหมแต่มาลูเลี้ยงขนาดกูจะคุ้มหรอมาใช่ตั้งยาเจ้ามาเนี่ยจะรีอาลูพี่พี่ตามไหมอ๋อหอยจ้างใส่ปลิงเงี้ยลีเทก้าซีเรียวตามเป็นยามาเลี้ยงเก๋จะลองจ้างเนี่ยแต่เนี่ยดีๆตามไหมยังจีอาใส่ตามไปยานเนี่ยจะลองจ้างเนี่ยพ่นไปบ่ไหมทีนี้ยามาลองจ้างเลยบ่พ่นลมจ้างทีนี้ยามาลองจ้างเลยบ่อย่าพ่นลมจ้างอ๋อ อ่ะพ่อเบี้ยวเราติดติดช้าๆน้าใส่ถังเลยที่เราเล่นสวมเบี้ยวมาเลยจำเป็นฟรีอ่ะอ่ะพ่อเบี้ยวเรื่องการเรียนเราไม่จำกิจจะใส่น้าถังเลยตัวตู้ยังบอกว่าเป็นอิจฉาเนี่ยแต่เป็นยาโกรธเลยจ้ะเต็มใจเกิดจะไม่ใช่ไปไหมตัวยังไม่บอกเลยว่าตัดเพื่อเกิดตัวเรียวก็เลยสาเหตุเราใส่เพียงแค่นี้เลยแต่เจ้าจะกู้เราตายเป็นยาเต็มใจบ่อ่ะคุณล่ะพ่อเบี้ยวเราเลยจีโน่แบบเช่นมันในจูซ่าเต็มเราเรื่องสิกะอ่ะพ่อเอ๋ อ่ะเบี้ยวสูเต็มจ้ามือก็แบบเช่นมันในจูซ่าเต็มเราเรื่องสิจ้าอ่ะพ่อเอ๋อ่ะเบี้ยวสูเต็มจ้ามือก็มันไม่มาตัวน้าใส่ทางเลยที่จ้าชอบจะตัวงอในสิ่งคู่ลูกยามมันจะได้ใช้มาตัวไหมตัวพี่อันเนี่ยจะพี่อันเนี่ยมีบ่มาจะมีคุยทางไหมไอ้ลูกท่านนี่เนี่ยยามาจะกูรู้มาชื่อตัวอย่างจ้าหรืออาลูกชอบทำบุญเลยอ่ะแต่กูจะอ้างว่ามีเบี้ยวสูตัวยามไหมใส่กูหัวด้วยดีด้วยมันเลิกไปเนี่ย เดี๋ยวเราสู้สิบอย่างถ้าตะวันตะเสียวอายุยืนเท่าไหร่ยามเวลาเช้าง้าเช้าโอ้เป็นแบบเช้าง้าเช้าเนี่ยที่ก็ทำไหมไอ้ลูกเบี้ยวเลยไอ้นั่นตัวยันละเทมารอจ้าวสิบเป็นยังไงกูจำเป็นไปทำงานเป็นบ้านเลยเก๋ดีที่อาศัยอยู่ในสิบเบี้ยต้าพูดกูไม่บ้านเลยที่เป็นเนี่ยแต่ในสังสีรีอดีตจ้าสิเลยช่วยอยู่ติดในเรื่องลงชงชงท้าวจำเป็นไปอ่ะ อ่ะพ่อแล้วเราไปอยู่ปีหลังเลยจ้าวโชว์สีลงเงินกูเท่าไหร่จ้าวสิเป็นยังไงกูช่วยติดติดแล้วอยู่ปีนอตัวยังเอ็นจีจะมาเท่เต็มหัวเจ้ามาเลยอะไรก็อ่ะพ่อกันแล้วกูไม่เอาไปอ่ะมาเต้นเอาเลยลูเลยอ่ะกูจะลองเต้าเอาไหมเลยไอ้ลูเล่นเจ้ามาเลยแต่ในจำเป็นฟิกาจ้าวสิเป็นยังไงเท่ากันสีจะลองกูก็อยู่จะใส่ในชุดเลยอ่ะพ่ออย่าจ้าวโชว์สีลงเลยก็ช่วยเอาตัวไปตับบาร์บี้อันนั้นอะไรล้นสว่างมาไม่ใจเลย ตัวยังยังอ่ะตามมาชิมวยยังนั่นลูซูซูชั่งชั่งเข้าไปไหมเต็มใจใจลายลายแต่ใจใจเนี่ยจมวันลายมวยยังนั่งอ่ะจำเป็นฟิยันน่าว่ากูจะพี่พี่ซูมูลายอะไรเจ้าจำเป็นฟิยันอาจจะเอาโชว์สีลงเงินกูมาตามสติไปไหนแล้วพอมาจำเป็นว่ามวยยังนั่งกูจะใจใจชูเนี่ยไม่อะไรใจเนาะพูดกันใจเนี่ยก็ยุ่งชี้ท่าลาบีหรอจำเป็นฟิยันแล้วบอกว่าสีลงกูสักเนี่ยก็อยู่ไป จำเป็นไปอ่ะเป็นเสด็จเลี้ยงยันสว่างเนี่ยจะเท่าไรดีจำเป็นไปอ่ะแม่จะมีตลบเช่นนี้ก็แต่ที่ยาลาบีโรสีลงอุลูเลียมอยู่ใช่เอ๊ะจังหวะเดียร์ลูเลย์อ่ะบาลูเลียมาพยอมไม่รู้ลูเลียเท่ากันยาปูนี่เนี่ยไม่รู้เลยที่จ้าวโชว์สีนั่นเอาไปโดนมามาชูชาเนี่ยลูเลย์เอรยันนังอ่ะเอ็มจะทุ่งเสียงไม่รู้เอ็มจะแอนเดียไปไหนเนี่ยเอรยันนังอ่ะอาปาเดียจะจ้าชูชาไม่ยานเนี่ยก็น่ากลัวเรื่องอายุจอยอารมณ์จะตามไปอ่ะ อ่ะแต่สงไหนเนี่ยอะไรจะกูลงมาไม่บ้านเนี่ยอ่ะพ่อฉันจะรอเนี่ยมีบ่งไม่มาเล่ไอ้ใจเก๋อ่ะเจ้าชอบอ่ะเต้นลงไปบ้างจะฟังพี่ก้าตัวอย่าเต้นพี่ก้าแล้วมาเต้นเลยลุ่มยองลาบงูจุ้ยมีเบี้ยวเทกันเนี่ยพี่ตายจะเจ้าไม่อ่ะพ่ออย่าตัดที่เป็นสกัดจ้าจะมีคุยทำไปหรอตัวอย่าไปเลยเนี่ยอย่าเล่าเช้าเนี่ยอย่าจีเนี่ยไปเชี่ยวจ้ามาที่กันทางเลยไปอ่ะแต่กูเลยลิลิมมาชูชาไปหรอเสียอย่างงูที่ยังสิบ อาจารย์ชูชามุมาอายุพิวทายแต่ขณะเดินออกตัวอาจารย์ชอบเย่อาจารย์เต็มเช่นนี้บ้างไหมอะไรใครตัวอยากขึ้นนักเรียนมาหรออเมียวมีมาพบยานในเนี่ยขึ้นสามมือจะคู่ขึ้นสามอะไรอะไรขึ้นสามมือก็จะสามจะสามปูพี่อ๋อไอ้อาจิมาลาไปจะโกนเราเจ้ายันอะไรจะพี่พี่เนี่ยตัวเย่เลยเจ้าเนี่ยมาเรามีอุปนิสัยจะลงหัวมิวช่างอะไรตลอดขึ้นสามลายยาพี่อ๋ออะไรมีอุปนิสัยก็ขณะกูอยากไปไปจะมา เลยเลยจะสานี่ตลอดขึ้นสายอะไรนับว่าช่วยดีช่วยบางดีเลยสิจ้าอะไรอะไรเจ้าตัวอย่าจ้องเลยก็อารมณ์เราเจียงเขาเนี่ยไม่บาดเลยอาจารย์เรียนอะไรเนี่ยอาตั้งชัวร์ปูมีอะไรอะไรก็เราไปไปจะมาขึ้นสายนี่อะไรไม่ปูลงสิก็ปูมูเปลี่ยนฉันแล้วเราก็ขึ้นสายเลยไม่มีอารมณ์จะเช่นนี้บาดเลยอะไรใครจะพูดยังอาจารย์เราชอบทายเนี่ยอาตั้งกูพี่พี่แม่แม่ยืนยันตาตาชัวร์ เบี้ยวสุกี้เลยสกัดแต่เนี่ยจะจำเป็นต้องได้ยาไปหรอพ่อมาจ่ายจ่ายเปล่าไม่พิวเปล่าเลยเดอริคารอมีปุ่งลงสิกา
Shaking out of a poop in a bubble. Jai may, a repulam mutang or a trolley cansari. Alonzi got a pee in a two ye. Lam out to honey, bow a trindle, nanny up chambio, went out the low cansar of jenny. A not two ye, beba lapjani, cheap yari do yon dog will let him a cansari. Abulonzi ga, beba lapjani, cheap yari seo, nanny ya quabio, way out to our up to do. Shaking out, poop yamu machine bubble. I love Pupin Mutta Tani at say. A pull on a longer, Lapjati Marianne to say. Lamon a pouncy who plainly see one lie. Tell from Pinga, I a pull on the Piauson Dwallo, we get to Pulo Yamam at the Ampsinia at say no. Lamon a pouncy at the say. Canago, Pepetta drink of plainly when you lie. A pull on the longer, plainly pull on me to a bureau at the Alosha, Tona Nipiamari. Macamishan I lao lo, plainly pull your lap in the puga. ช่วยดีช่วยบ่าวดีทำมันจ้าสนหลับจะมาเลยชิคุตะคาร์โร่ชิคิงาโร่อาจจะเต็มไปด้วยอันเจมิคานอเวเน่อาจจะชอบไปด้วยอัตตาลทายดีมาจากกันเนาะคานาโกเป๋เป๋จังอ่ะเล่เล่ทูนันนี่เรียบุลงจิกาเป๋เป๋ละมาวเนี่ยป้าวซิวนักคู่เกวี่ยไปด้วยคุยแทนลาวาเลยจะฟังพี่กาตัวยันเล็ดดีเนี่ยชิบยาริซิวอาบุลงนั่นลงคุยพี่ยามิชามิมาโร่จะส่งตะคู่ตะจีบอยู่แล้วไหมอะไรจะส่งตะคู่อาจจะทำเขาเปล่า ตัวเย่เป๋เป๋เล็บพยานเนี่ยยาบัดเชียร์ก็ที่กำเนิดบุษราตีนายอะไรอะไรจะเอาเช็ดเช็ดเป๋เล็บพยานยาเล็บพยานเนี่ยยาเล็บพยานเนี่ยเป๋เชียร์พยานอยู่ที่กันเดียวใจไม่เอาเสียกันแล้วดูตัวเย่เป๋เป๋เล็บพยานเนี่ยเชียร์พยานรู้มาหรอเสียวสินี่เลยอะปุ่งลงนั่งลงอ่ะยาบัดเชียร์พยานเนี่ยเล็บพยานเนี่ยสิวกูเว้นตัวเราโก้คันซ่าเลยอะปุ่งลงนั่งลงยาบัดเล็บมาเนี่ยป้าหนูอ่ะจะเสีย ยาบักคันนากูอันนั้นยังสิวปูบ้าชาวนาเลยเอริยาเดซเป็บบักคันนากูสิวกูเหมือนตัวบีโอชักเห็นแล้วจำใจยาบักสิวจะพังกูเหมือนอะไรอะไรใช่เนาะเอริอปูลงจีอปูชิงอ่ะเจ้าป่าละอ่อนลูกปูเป็นเจ้ามือชิโรมาวะตัวยาคันนากูจะคู่ลงนุ่นนุ่นเลยตาเล็บเป็นดาวคันซ่าเลยมาจากกันเนาะเอริอปูลงอาจจะซ่าได้ซ่าอปูชอบหลับไปนอนสองลงว่าเจ้ากูได้ จำพังฟิกาอปูลองเปล่าตัวเราเนี่ยจะใช่เนี่ยตัวยาคันนากูจะคู่ลงชักเข่งกัดเถอะปูมัวปอบาตัวเราคันซ่าเลยมาจากกันเนาะสุภาพบุรุษอ่ะจะซาจะซาอปูชอบปามูเชยอันเนี้ยเงี้ยมีจารอตัวยาจะคู่ลงปูมันจีนิวเปลี่ยนเลยยาวสีลาโรเดี๋ยวเราอัตตาพ่นลายไปอปูกาตัวกูสู้สู้ใส่ใส่จีนิจารอจุเลยอปูกาจำพังฟิกาเนี่ยลองพ่นจีนากูจุเลยแกรู้เลยปนอะไร นี่ตายแล้วจำฝันไปก่อนอ่ะพ่อโก้ช่วยดูตีนี่เป็นพี่มาเลยเขาเก็บมาป่ะจะนอนกอดลงปูไม่เอาปูป้าตาตลอดมาไหมอ่ะพ่ออายาป้าอยากพี่มีอ่ะดูเลี้ยงเนี้ยยังเก่าเนี่ยส่วนในเป็ดจี้ตัวเดียวไปดีสิงโอ้อ้างว่าวิศรวันตาเสียไหมเอ้ยนั่นเรื่องมาเล็กกูรู้ไหมอาจารย์ชอบไหมอ่ะรอนี่แหละที่วิศรวันตาเลยเลยต่อมาว่ะเก๋ๆอาจารย์ชื่อเราไม่เอาป้าตายเป็นยังเต็มไหม อาบ้าเต็มไปหมดตายกว่ายันน้ำมือรอโมโจนัสต์จะเจอหลอกคอเรื่อยจำพังฟิยาอ้าอ้าตัวหน่อยเขมยาโมโจนัสต์จะเจอห้องลาบ้าไอ้รถเท่ๆแบบแบบจอยอาโปก้าตีนยิ้มซ้อนเลยไอ้เขาเจ้โมโจนัสต์จะตายกว่าไปไปเลยลุลี่อดีตตายกว่ากันเดี๋ยวจีกันเย่อุ้งสองพ่อวันนี้ยังไม่ไหวตายกว่าลูกพี่มึงล่ะลุลี่ไอ้ลูกสุโรตายหลอกกายพ่อตัวจ้าแต่เจนี่ติดตาไว้กว่า จำเป็นไปยังไงนะไอ้โอหังอ่ะเจ้ากูไม่ตัวมาบ่เข้าใจปะจะน่าตายเป็นยังไม่จบไปไหมตายแล้วก็ตายจะสาเลยอาจจะเป็นยังจีก็ยังกังวลจะคืบเสียดีช่วยกันมาขายน่าจะสาเลยเนี่ยมาอารมณ์เราเนี่ยดูสิโรแต่เราเนี่ยไม่จีเหตุโจจ่ายตั้งกว่าจังโรไม่ติดมือชีวาตั้งกว่ากูช่วยกันมาขายเจ้าดามาจวนจวนจริงจริงไม่จำยาบุหรี่เลยแต่เดี๋ยวตั้งแต่จ่ายไปรอที่ตั้งกว่ากันยีจีกันเจ้าเย่ กายอุตส่าห์เอาเพื่อวันนี้กูตาตีแต่ตีจ้าไปเลยเที่ยงตั้งกว่าลูกจ้าบุมาเลยป่ะโหจ้าบ้าไปสกับพี่เราป้าเสพจ้าบุมาไม่ตีมาตัวอ๋อดูอันจ้าเช่นนี้ปองอ๋อพูดกับตัวจ้าจ้าบุญเนี่ยพี่ออกมาเอ้ลูเลียบ้าโอ้เนี่ยจีกายเป็ดตาเจ้าเช่นนี้ร่างกว่าอ๋อบ้าเจ้าเนี่ยลูเลียวมาพี่ออกไปไหนไปไหมอ๋อบ้านเนี่ยจีกายงาเป็นลูกมาเป็ดตาบุษราโรอ๋อตีจ้าพี่ออกยังไงที่โมโจนั่นเสร็จจะแต่งกว่า นี่จีก็ยังไม่ไปที่ชนชาติแต่งกับมาพบหัวหน้าเกเรเนี่ยบางอย่างส่วนใหญ่ชีก็เลยแต่งกับตะกบี
ตีตั้งกว่ากูตัดจนในตุ้งเนี้ยไปอ่ะเนี่ยจีกันก็เลยสาดจะต้องจุกเหรอตัวเราเองส่วนที่เราไม่มาตั้งกว่าเราเช่นสาบอ่ะแต่มาลุเลสิจะมาเชื่อเรื่องเล็บจีบว่าอะคุณลุเลอเต็มไปไหมโมจูนี่เสร็จจะตั้งกว่ากันเนี่ยจีกันก็ตั้งกว่าในข้าศึกตุเรศเอาไว้ไหมอันนี้ตาเราจะรู้กว่าจะเรื่องอะไรจะเป็นแกลุเลบก็อาศัยเด็บจะไปละเจ้าฟังพี่ก้ากังกูสักเนี้ยยังไปอ่ะอะพ่อกูอายุสั้นเด็ก อ่ะพ่อกูอายุสั้นเด็กอ่ะพ่อก้าเต็มยังคุยทันยังกันเนี่ยมันเดินจะไปอ่ะโมจูนี่เสร็จจะตั้งกว่ากันอ่ะขันจีตั้งกันสิเลยอ่ะขันจีตั้งกันก้าแล้ววะจ้าเนี่ยกูพ่อเว้ยแล้ววะคนนั้นกว่ามาปัจจุบันตั้งกว่ากันขันกว่าจุดที่ยาตั้งกว่ากันใจกว่าเนี่ยน้าสองตัวก้าอ่ะเต็มกว่าเว้ยจ้าคนนั้นกว่ามาเว้ยปัจจุบันกว่ากันขันกว่าจุดที่ยาตั้งกว่ากันใจกว่า น้าสองตัวก็อ่ะเต็มกว่าเว้ยกูบอกคนนั้นกว่าจ้ารอเอชิตั้งกว่าอันน้าตั้งกว่าเนี่ยอ่ะพออ่ะจะกว่าเว้ยอะไรโมจูนี่เสร็จกว่าเย่อ่ะที่การจำมัวรอเอ็งอาจจะมาเจนเลี้ยบเดือดลมยันแสนเจนเลยที่จำมันกันเจนต้องยับเว้ยอ่ะกว่าใจมาอะไรบางคนนั้นกว่าสิบไปอะไรจ้าสุสุบังจะยังเลี้ยงคนนั้นกว่าสิเก๋ระหว่างคนนั้นกว่าก็สับอยู่ตีน้าบ่อ่ะพออ่ะก็เปรียบเทียบสุสุเนี่ยจำฟังเพื่อกูระหว่างจะเจนใช้ทำอะไรดี อายุจริงๆเลี้ยงยาวมาไหมจริงๆตาเราก็รู้กันไอ้เด็กอ่ะชาลาจ้าวิบเชื่อไปโอกาสเราก็จะคุยแล้วอ่ะจริงๆดีดีแต่ตาเรนี่สูบยี่นี่เลยในยามจิมชาติไปไหมไอ้เจ้าชอบป้าตัวจริงเชื่อไปแต่ยาลงลุลูไอ้เสนาอยู่กี่จ้าเลยงั้นก็เลยรู้กันเลยอาเอ็มพีว่าเราเลี้ยงยาตัวละสว่างเลยหูมาดีมาหูสีโตลูลาเข้าจังเปลี่ยนตานี่เสียไป พยายามจะเอาใจมารอมีใช้จานในบีบจะได้มีบางบีมาลุงเนี่ยตั้งเป็นยาเลี้ยงน้องตัวใหญ่แต่ยาลงเลี้ยงจนเต็มจานในมือก็สกุลจะไม่ใช่มันน่าดีว่าอ่ะพ่อก็เลยส่วนไปจีส่วนในเต็มจานในตลอดเจ้าฟังพี่ก็เลยส่วนไปจีส่วนในเต็มอยู่ว่าเลยในยาสลงอ่ะแต่ยาลงไอ้สันน้าในจะไม่ใช่จานไปไหนเป็นเช่นส่วนลูกชายในจานไปไหมเป็นแบบนั้นในมือจะยาวมันไม่ตัวใหญ่บ้างอ่ะพ่อก็รอ ขโมยทุกเดือนสิโอสักเนี่ยคงจะไปรอสักเนี่ยคงสังเกตตัวยาลูกชายมึงก็มีเงินสั่งไปรอบุรุษนี่ยามาเช็ดเนี่ยเรื่องลุทิยาเลยเจ้าฟังไปก่อนอ่ะพ่ออุยฮังโอชูไปรออ่ะพ่อคงจะได้จะไปไหมอ่ะพ่อก็ลุทิโกมีอาดามยันจะไปรออากูเปลี่ยนใจเลยอ่ะพ่อว่าตัวยาฮัมมูยาใจมีบางคำยันสวาชนี่เลยเจ้าฟังไปก่อนจีบรออ่ะลุลิมสัวบุตรยาเจเนตั้งกูอ้าลงอ่ะ จริงๆเนี่ยน้าเลยตัวเบาๆไปเก๋อารมณ์เลี้ยงจะมาเวลูเลยเขาเก็บบ้าๆจนเอาจู้สาวไปรอเลี้ยงจะมาไม่เข้มยาอ่ะบ้าหรือจวนจริงเต็มยาบุไปเล่าเลี้ยงจะยามเลยเข้มยาอ่ะพ่อก็จะฟังฟีกูจีบอยู่กลางทุ่งเส้นใหญ่เนี่ยเอ๋ดีตั้งกว่ากันตามมาอาเป็นเช้าเนี่ยตั้งใจมาเปลี่ยนมาเกิดเลี้ยงจะยามเลยตั้งกว่าไปใจมันต้องเนี่ยจวนเลยเต็มยาไหนเนี่ยเลี้ยงจะมาเปลี่ยนผู้สวยเส้นวันสามุอ่ะพี่ว่าชีบอยู่ เป็นกูเนี่ยยันด้วยทำยันเดินสวยเนาะแต่เนี่ยจวนทำยันไหนเนี่ยลูกบ้านทำมาเก๋ป้าแม่พี่ๆลูเล่พ่อว่าเราซื้อซื้อใส่ใส่เลี้ยงจมูกไปจันนอร์เลยเข้าใจไหมล่ะเข้าบ้านเลยป่ะอ่ะพ่อก้าตัวยังเองจีเทก้าว่าจันจันสาวเงยจะเอากูทบไปรอเจ้าฟังไปกูแล้วไม่ไปเลยฮอร์ริสาวก้าโมโจนั่นเสร็จจะใช้ตั้งสาวไปที่สาวเทมาตั้งกูจะคู่จะเอ็ดดี้จะยีตาพบจะได้อะไรสาวกูอ่ะลูกสาวลูกจะทำไหน ลูเล่ตัวก้ามส้มเออป้าไม่ใช่หรอมาลูเล่นี่เนี่ยก้ามก้ามลิ้นจะไหนเนี่ยลูยาวจะไปรอที่สาวก็มีชอบเชื่อสิ่งนั้นเนาะน้องโมยลูยาวมาเลยเทียบไปรอมาพิจารณาเรื่องเชื่อกันไหมตัวเบาหลานลูเล่เจ้าฟังพี่ก้าอ่ะพ่อกำไปหลานสาวก็จะเอาตัวเองกันด้วยไปรอเอ็งจะเทียวลงช่องซ้อนเนี่ยติงทางไหนเดียวไปรอมาโอเคตัวเบาเบาไปอ่ะป้า ที่สาวก็อารมณ์ไม่ใช่กับเสียใจมาเลยจ้ะเนาะอ่ะตอนนี้เลยไปรอก้าวไปสาวชาวทามาไม่เข้มยาอ่ะพ่อก้าจำเพียงฟีสการีจ้าจีน่าตัวเลยตัวยังเองจีเจก้าทุกทุกคนทำมันทุกทีอะไรทั้งเงี้ยกูเลยจำเพียงฟีกูไปเลยไปเลยที่ทุกทีมาช่วยจีงอาบยาเสียบยาสิเลยอะไรช่วยจีงอะไรเนี่ยเราชอบเสียใจอะไรแต่เนี่ยตัวไปรอตายไปยาวเลยจ้ะนับแต่ตอนนี้ดีดีมาไม่เนี่ยบารุดีพยายามจะมาเปลี่ยนส่งไหมเขาไปแล้วเลย อ่ะพ่อยังสกัดจ้าเจ้าฟังไปยังไม่นับจะต่อเลยตัวมันยังเล่นไม่เนี่ยสองสี่อะไรพ่อกูรออ่ะจูเข็นด้วยนี่รับจะต่ออ่ะพ่อเนี่ยคุยกับลูกมาตัวลูกบ้าง
ชักครู่อ่ะพ่อก็ค่อยๆตัวเราไม่รู้เจ้าหน้ารู้ฉันในส่วนเองปุ๊บมาหน่อยอ่ะป้าอ่ะป้าอ่ะก็ไปเอาตัวมันเลยจะเอาป้าในไล่เกลือมาเพียบพูละอ่ะพ่อว่าตัดเพียงว่ามันติดมันตาชาไปหรอเอ๊ะมันเป็นเรื่องอะไรเลยปีเราลุเลยเนี่ยเนี่ยชาวเล่นเจ้าหน้าอยู่ตัวมันเลยสิเดี๋ยวเขาจะมาละอ่ะป้าเนี่ยเนี่ยเลยสาวเยี่ยสิอ่ะเสียดจีกินสาวเลยสิเดี๋ยวอ่ะรอทีนี้ยานี่ไปปารุเนี่ยหลังคุยจามีแล้วจะเนี่ยดี
ก็ยุ่งใส่ปะบิโอเล่จิมูเรมาเปียปะสิเนอะพ่อว่าเปียเปียวสุสุเนกว่าดาวมิวสิโกเปียทว่าตาบาร์เจ้าฟ้าฟิงอารมณ์กับยังกี่ยานเนอะปะอะปะไอ้ลูกคนไล่ไปไหมอะพ่อโอเยมีมาลาเรกูบอบเจ้าสวนจังลูกยัยเบมตุยลายารบบ่บ่เปรตมีอาเช่สายสามมองเนสุยตาจารีโมโจยังเซ่ตายลูกเลนเซเลียอปายตงโอเจนสบิกราพิบาร์ จมารุเชนียานี่ประเทศจีนน่าเสมอแต่ว่าทุสันหลังเก่าในกูในเซนเนียจะเป็นยังไงบ้างนั่นเซนียจาร์ประเทศอาลงโอเจสุตมาเรเช่